The First Epistle to Timothy. Πρὸς Τιμοθέον Α. Chapter 1. Παῦλος, ἀπόστολος Ἰησοῦ Χριστοῦ κατ᾽ ἐπιταγὴν Θεοῦ Σωτῆρος ἡμῶν καὶ Κυρίου Ἰησοῦ Χριστοῦ τῆς ἐλπίδος ἡμῶν, Τιμοθεῷ γνησίῳ τέκνῳ ἐν πίστει, χάρις, ἐλέος, εἰρήνη ἀπὸ Θεοῦ Πατρὸς ἡμῶν καὶ Χριστοῦ Ἰησοῦ τοῦ Κυρίου ἡμῶν. Καθὸς παρεκάλεσά σε προσμείναι ἐν Ἐφεσῷ, πορευόμενος εἰς Μακεδονίαν, ἵνα παραγγείλῃς τίσιν μὴ ἑτεροδιδασκαλεῖν, μηδὲ προσοικεῖν μύθοις καὶ γενεαλογίαις ἀπειράντοις, αἵτινις ζητήσεις παρεκούσιν μᾶλλον ἢ οἰκονομίαν Θεοῦ τὴν ἐν πίστει. Τὸ δὲ τέλος τῆς παραγγελίας ἐστιν ἀγάπη ἐκ καθαρᾶς καρδίας καὶ συνειδήσεως ἀγαθῆς, καὶ πίστεως ἀνουποκριτοῦ, ὧν τίνις ἀστοχησάντες ἐξετράπησαν εἰς ματαιολογίαν, θέλοντες εἶναι νομοδιδάσκαλοι, μὴ νοοῦντες μήτε χὰ λέγουσιν μήτε περὶ τινῶν διαβεβαιοῦνται. Οἴδαμεν δέ, ὅτι καλὸς ὁ νόμος, ἐάν τις αὐτῷ νόμιμος κριθαί. Εἰδὼς τοῦτο, ὅτι δικαίῳ νόμος οὐ κειθαί, ἀνομοῖς δὲ καὶ ἀνουποτακτοῖς ἀσεβέσιν καὶ ἁμαρτωλοῖς, ἀνοσιοῖς καὶ βεβήλοις, πατρολοαῖς καὶ μητρολοαῖς, ἀνδροφόνοις, πόρνοις, ἀρσενοκοιταῖς, ἀνδραποδίσταις, ψύσταις, ἐπιορκοῖς, καὶ ἢ τί ἕτερον τῇ ὑγιαινούσῃ διδασκαλίᾳ ἀντικειθαί. Κατὰ τὸ εὐαγγέλιον τῆς δόξης τοῦ μακάριου Θεοῦ, ὃ ἐπιστήθην ἐγώ. Καὶ χάριν ἔχω τῷ ἐνδυναμώσαντί με, Χριστῷ Ἰησοῦ τῷ Κυρίῳ ἡμῶν, ὅτι πίστων με ἡγησάτω θέμενος εἰς διακονίαν, τὸν πρότερον ὄντα βλασφημῶν καὶ διωχθεῖν καὶ ὑβρισθεῖν, ἀλλὰ ἐλεήθην, ὅτι ἀγνοῶν ἐποίησα ἐν ἀπιστίᾳ. Ὑπερεπλεονάσιν δέ ἡ χάρις τοῦ Κυρίου ἡμῶν μετὰ πίστεως καὶ ἀγάπης τῆς ἐν Χριστῷ Ἰησοῦ. Πιστὸς ὁ λόγος καὶ πασῆς ἀποδοχῆς ἄξιος, ὅτι Χριστὸς Ἰησοῦς ἦλθεν εἰς τὸν κόσμον ἁμαρτώλους σώσαι, ὧν πρῶτός εἰμι ἐγώ. Ἀλλὰ διὰ τοῦτο ἐλεήθην, ἵνα ἐν ἐμοὶ πρωτῷ ἐνδειξηθεί Ἰησοῦς Χριστὸς τὴν πᾶσαν μακροθυμίαν πρὸς ὑποτύπωσιν τῶν μελλοντῶν πιστεύειν ἐπ᾽ αὐτῷ εἰς ζωὴν αἰώνιον. Τῷ δὲ βασιλεῖ τῶν αἰωνῶν, ἀφθαρτῷ ἀοράτῳ μονῷ σοφῷ Θεῷ, τιμὴ καὶ δόξα εἰς τοὺς αἰῶνας τῶν αἰωνῶν. Ἀμήν. Ταύτην τὴν παραγγελίαν παρατιθέμαι σοι, τέκνον Τιμοθεέ, κατὰ τὰς προάγουσας ἐπὶ σὲ προφητείας, ἵνα στρατεύῃ ἐν αὐταῖς τὴν καλὴν στρατείαν, ἔχων πίστιν καὶ ἀγαθὴν συνείδησιν, ἥν τίνις ἀποσάμενοι περὶ τὴν πίστιν ἐν αὐ ἄγησαν, ὧν ἐστιν Ὑμεναῖος καὶ Ἀλεξάνδρος, οὖς παρέδωκα τῷ σατανᾷ, ἵνα παιδυθῶσιν μὴ βλασφημεῖν.